สบายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ ทางช่องแอดภูมิเลขคำนวณเนาะ มื้อนี้แอดภูมิก็สิมาตามแนวทางให้พี่น้องเนาะ สำหรับหวยลาวทีวีเนาะพี่น้องเนาะ ต่อไปนี้เนาะ แอดก็สิมาลงแต่ช่องนี้ช่องเดียวเด้อพี่น้องเด้อ ถ้าว่าไผเป็น FC ของบ่าวภูมิก็ตามมาช่องนี้เลยเด้อพี่น้อง เพราะว่าช่องบ่าวภูมิ Official บ่าวภูมิงดลงก่อนเนาะพี่น้องเนาะ ให้ช่องมันมากลับมาปกติก่อนพี่น้อง บ่าวภูมิจั่งสิไปลงให้เนาะ นี่ก็เป็นเพียงแนวทางเนาะ หวยลาวทีวีเด้อพี่น้อง ของงวดวันที่ 26 เนาะพี่น้องเนาะ สำหรับลาวทีวี ลาวทีวีเด้อพี่น้องเด้อเนี่ย ถ้าว่าไผมักแนวทางของบ่าวภูมิก็ตามมาช่องใหม่ของบ่าวภูมิได้เด้อพี่น้อง ลาวทีวีเนาะ สำหรับตัวเด่นเนาะ บ่าวภูมิก็สิให้เด่นไปที่ 3 กับ 4 เนาะพี่น้องเนาะ เด่น 3 กับ 4 เนาะพี่น้องเนาะ สำหรับลาวทีวีเนาะนี่ เด่น 3 กับ 4 มาจับคู่นำบ่าวภูมิเลยพี่น้อง บาดนี้ จับคู่นำแอดภูมิเลยเนาะพี่น้องเนาะ 31 32 36 37 41 42 46 47 ชุดกันก็มีอยู่เนาะพี่น้องเนาะ ชุดกัน 61 72 นี่ก็เป็นเพียงแนวทางเนาะ สำหรับหวยลาวทีวีเนาะพี่น้องเนาะ ของงวดวันที่ 26 เด้อพี่น้องเด้อ ก็งวดแรกของช่องแอดภูมิเลขคำนวณเนาะ บัดนี้เดี๋ยวแอดสิเจาะให้สำหรับแอดมักเนาะ 47 42 7 สามตัว 478 นี่เด้อพี่น้อง สำหรับแนวทางเนาะ หวยลาวทีวีเนาะ ของงวดวันที่ 26 มีนาคมเนาะพี่น้องเนาะ นี่ ตัวเลขก็เป็นเพียงแนวทางเด้อพี่น้องเด้อ มักก็ตามเนาะ บ่มักก็เลื่อนผ่านพี่น้อง บ่าวภูมิก็ให้เพื่อเป็นแนวทางเนาะ แอดภูมิให้เพื่อเป็นแนวทางเนาะพี่น้องเนาะ สำหรับคลิปนี้เนาะ แอดภูมิก็ฝากพี่น้อง กดไลค์ กดแชร์ กดติดตามช่องแอดภูมิเลขคำนวณให้เด้อพี่น้องเด้อ นี่ก็คือช่องใหม่ของบ่าวภูมิเนาะ ท้ายคลิปนี้บ่าวภูมิก็ฝากกดไลค์ กดแชร์ให้เด้อพี่น้องเด้อ สบายดีครับ